안녕하세요. 꽃송이입니다. 오늘은 콜라 멘토스 실험 한번 해볼 건데요. 나와. 엄마 하지마. 너와 줘봐. 원, 투, 쓰리. 오, 한다. 폭포하나요? 좀 보글보글하긴 한데 그렇게 많이 폭포는 안 하는데. 뭔가 좀 이상한데요? 이게 폭포가 원래 이래요? 두 개 투하. 두 개 줘봐, 엄마. 두 개를 투하를 한번 해볼게요. 부어오르긴 하는데 되라. 폭포가 안 되는데요? 원래 이런 건가요? 콜라가 좀 없어서 그런가? 좀 뽀글뽀글거리긴 하는데. 엄마 또 줘. 또 넣어. 원, 투, 쓰리. 세 개째 투하입니다. 화질이 너무 안 좋아. 잠깐만. 폭발을 할 생각을 안 하는데. 이게 끝이다. 이게 끝인가 보네요. 여러분, 그럼 이렇게 끝날 순 없으니까 제가 먼저 액계를 보여드릴게요. 뿅! 어떠신가요? 잘 만들었나요? 실패. 안 믿어. 네, 여러분, 동생이 갔습니다. 동생은 여러모로 조금 귀엽긴 한데 좀 짜증나는 면이 있는 것 같네요. 절대 동생 욕을 하는 게 아닙니다요. 조명 오프! 물론 이것입니다. 버튼을 이렇게 눌러서 물론 한 것이지만 일단 조명 오픈했고요. 여기다가 나비 보석을 한번 넣어볼게요. 이건 제가 직접 만든 파랑파랑한 액계고요. 두 개가 있습니다. 하나는 이거는 지금 여기 이 나비 보석들을 한번 넣어볼 거고요. 여기 진주 하나 있어요. 이 액계는 제가 지금 다른 통에 담아뒀는데 이건 이미 진주가 넣은 상태거든요. 이거는 생크림이고요. 이거는 그냥 액계입니다. 그렇게 특별하진 않아요. 바풍이 잘 되고요. 흐르기는 좀 안 되는 편이고 이렇게 랩도 조금 안 되고요. 뭐 이런 그런 뭐라고 설명을 하는지 하나도 모르겠죠, 여러분? 어쨌든 여러모로 예쁜 액계입니다. 제가 이거 폰이 좀 똥폰이라서 좀 오래된 폰이라서 화질이 안 좋네요. 자, 4분하고 마치도록 하겠습니다. 퍽! 쪼꼬미 바풍. 이제 한번 넣어볼까요? 4분이 거의 다 됐으니. 투하. 오, 이게 뭐지? 이거 이쁘다, 그쵸? 이렇게 파란색도 있고, 거꾸로. 이렇게 파란색도 있고요. 덮쳐봅시다. 느낌이 오도도도도 그런 느낌이에요. 나비들이 얼음 왕국에서 춤추고 있는 그럼 다음 액계로 희기. 짠, 이건 아까 소개해드렸던 액계입니다. 오, 좋아요. 이게 기포가 좀 있다 보니까 이게 흐르기가 안 돼서 그냥 손으로 꺼냈어요. 좀 댕댕하고 좀 딱딱한 느낌이 들긴 해도 좋은 액계예요. 구슬을 넣어서 좀 더 블링블링한 것 같아요. 한번 불을 꺼볼게요. 좀 낮춰볼까요? 이런 식. 좀 어둡고요. 완전히 껐어요. 이 액계는 완전히 끈 게 좀 예쁜가? 모르겠지만 일단 이렇게 해둘게요. 세 번째 단계라 이게 생크림인데 화질이 안 좋긴 한데 화질이 안 좋은 게 더 이쁘네요. 이거는 화질 좋은 게 이쁜데 하지만 실제로도 예뻐요.
그럼 4번 다 됐네요. 안녕.